హైదరాబాద్ నవాబ్స్ బ్రిటిషర్స్ తో పోరాడి భారతదేశం కోసం పోరాడిన వీరులు మన కర్నూలు నవాబులు కూడా ఉన్నారని మీకు తెలియజేస్తున్నాను సో नमस्कार रे निषा शहर कर्नूल में कल बीजेपी के युवा संघर्ष यात्रा की भारी बाइक रैली निकाली गई बीजेवाईएम के तहत, जिसमें कई नौजवानों ने इस बाइक रैली में शिरकत की और यह बाइक रैली खत्म करके शाम कुंडारेड्डी ब्रिज के पास पहुंची और वहां एक पब्लिक मीटिंग रखी, जिसमें रियासती बीजेपी लीडर सोमवीरा राजू के साथ दीगर बीजेपी लीडर्स भी मौजूद रहे, जिसमें बीजेपी पार्टी के साबिका एमपी राज्यसभा मेंबर टीजी वेंकटेश ने कहा कि मुल्क को आज़ादी करवाने में कर्नूल का भी बड़ा हिस्सा रहा, बिलखसूस कर्नूल नवाबों का। लागे हैदराबाद नवाब्स ब्रिटिशर्स तो पोराड़ी भारत देश कोसम पोराड़े वीरुलु मन कर्नूल नवाबुलु कूडा उन्नारनी मीकु तेलियजेस्तुन्नानु। और ऐसे इस लड़ाई में बिला मजहब व मिल्लत के तफरकात के हर किसी ने भी हिस्सा लिया और तब जाके ये मुल्क आज़ाद हुआ ब्रिटिशर से। और टीजी वेंकटेश ने यह भी कहा कि वो बचपन से ही आरएसएस का हिस्सा बने रहे और कॉलेज में उन्होंने विद्या परिषद ज्वाइन किया और बीजेवाईएम के ऑल इंडिया वाइस प्रेसिडेंट भी रहे। नेनो आरएसएस का स्टूडेंट लाइफ लो विद्यार्थी परिषद कॉलेज लाइफ लो तरवात युवा मोर्चा लो మన వెంకయ్య నాయుడు గారు ఆల్ ఇండియా ప్రెసిడెంట్, నేను వైస్ ప్రెసిడెంట్గా ఉండటం, తర్వాత భారతీయ జనతా పార్టీలో రావటం నా పూర్వ జన్మ సుకృతంగా భావిస్తున్నాను। और टीजी वेंकटेश ने यह भी कहा कि हिंदुस्तान के बंटवारे के बाद पाकिस्तान में आज भी बाज माइनॉरिटीज को सेकंड सिटीजन के हैसियत से देखा जा रहा है, जबकि हिंदुस्तान में हर माइनॉरिटी को फर्स्ट सिटीजन का दर्जा देकर उन्हें हुकूक देकर इस हिंदुस्तान में बाइज्जत रखा गया है। మనం కొంతమంది భారతదేశం మనకు హక్కులు ఉంటే ఏమి, భారతదేశం ఉంటే ఏమి, చైనా జిందాబాద్ అయితే ఏమి, పాకిస్తాన్ జిందాబాద్ అయితే ఏమని కొంతమంది ముందుకు వెళ్తున్నారు। వారికి నేను ఒకటే సమాధానం చెప్తున్నాను, ఈ దేశం నుంచి వెళ్ళిన మైనారిటీలు పాకిస్తాన్లో అంటే అక్కడ కూడా ముస్లింలు దేశ విభజన అప్పుడు వెళ్ళిన వాళ్ళు సెకండ్ సిటిజన్గా ఉన్నారు। ఇక్కడ భారతదేశంలో మైనారిటీస్ ఫస్ట్ సిటిజన్స్ కాదు, మైనారిటీ హక్కులతో ఫస్ట్ సిటిజన్స్ కన్నా ఎక్కువ హక్కులతో ఉన్నారని సభాముఖంగా తెలియజేస్తున్నారు। और टीजी वेंकटेश ने यह भी कहा कि आज़ादी का अमृत महोत्सव के 75वीं सालगिरह के मौके पर कुंडारेड्डी ब्रिज की लाइटिंग के लिए उन्होंने पार्लियामेंट में आवाज़ उठाई, जब जाकर आज कुंडारेड्डी ब्रिज लाइटिंग से चमक रहा है। और उन्होंने ये भी कहा कि 100 करोड़ गवर्नमेंट जनरल हॉस्पिटल में उन्होंने सेंट्रल गवर्नमेंट से दिलवाए कैंसर हॉस्पिटल के लिए, जिसका आज पुरसा निहाल नहीं है और वो पैसा दूसरी जगह खर्च कर रहे हैं। कुंडारेड्डी ब्रिज लाइटिंग आनी मरी ऑगस्ट 15 पैद हाईएस्ट 50 मीटर्स पैन उंडे फ्लाग इकड एरेक्ट चेस्तुन्नाम, अदि कूडा नेनु अक्कड गवर्नमेंट आफ् इंडिया तो कन्विंस चेसि तेप्पिंचिन कार्यक्रम ई लाइटिंग। మరి అలాగే కర్నూలు పక్కన మీరు చూస్తే ఇండ్లు వేలాది ఇండ్లు, అది కూడా కేంద్ర ప్రభుత్వ సహకారంతో వచ్చింది। మీరు ఏదైనా చూడండి, జనరల్ హాస్పిటల్లో 100 కోట్లకు 100 కోట్ల రూపాయలు, క్యాన్సర్ హాస్పిటల్కు 90 కోట్ల రూపాయలు బ్యాంకులో డిపాజిట్ చేస్తే అది తీసుకోపోయి ఇతర ఖర్చులు వాడారే, కానీ ఇంతవరకు దాన్ని పునాది రాళ్ళు కూడా లేపకుండా జనరల్ హాస్పిటల్లో ఉన్నారు। और टीजी वेंकटेश ने यह भी कहा है कि इस मुल्क की तरक्की के लिए प्राइम मिनिस्टर नरेंद्र मोदी दिन रात मेहनत कर रहे हैं और बीजेपी कोई अनटचेबल पार्टी नहीं है, ये एक मुल्क को तरक्की करने वाली पार्टी है और इस पार्टी में आवाम को चाहिए कि बढ़ चढ़ कर हिस्सा लेकर इस मुल्क को तरक्की करने वाले बने। भारत देश गौरव प्रपंच मोदी गारी वाल भारतीय जनता पार्टी वाले అటువంటి పార్టీలో నేను ఉన్నందుకు నేను గర్వంగా భావిస్తున్నాను। భారతీయ జనతా పార్టీలో రావటం నా పూర్వ జన్మ సుకృతంగా భావిస్తున్నాను।
మిత్రులారా దేశం భారతీయ జనతా పార్టీ అంటే ఏదో అంటచబుల్ కాదు దేశం కోసం పోరాడే దేశ భారతీయ జనతా పార్టీ దేశం దేశం బాగుంటే మనమంతా బాగుంటాం అంట పోరాడే భారతీయ జనతా పార్టీ మీరందరూ తెలుసుకోవాల్సింది ఈ రోజు మీరు కర్నూలు ప్రాంతం స్వాతంత్ర పోరాటంలో పోరాటంలో ముందుండి ప్రాణాలు అర్పించిన వాళ్ళు చాలా మంది ఉన్నారు సో ఇప్పుడు ఎందుకు ఆ మాట చెప్తున్నానంటే 75 సంవత్సరాల స్వాతంత్ర దినోత్సవ పండగ చేసుకుంటున్నాం కాబట్టి ఈవెన్ రాజ్యాంగం రాసిన నిపుణుల్లో కూడా కర్నూలు నుంచి ఒక ఎస్సీ రిప్రజెంటేటివ్ ఉన్నారు అలాగే హైదరాబాద్ నవాబ్స్ బ్రిటిషర్స్ తో పోరాడి భారతదేశం కోసం పోరాడే వీరులు మన కర్నూలు నవాబులు కూడా ఉన్నారని మీకు తెలియజేస్తున్నాను సో మతాలకు కులాలకు ఆతిథ్యంగా ఈ ప్రాంతం దేశాని కోసం పోరాడారు దేశం కోసం ప్రాణాలు అర్పించారని మీకు సభాముఖంగా తెలియజేస్తున్నాను మిత్రులారా మీరందరూ తెలుసుకోవాల్సింది ఇప్పుడు భారతదేశ గౌరవం ప్రపంచంలో ఉన్నదంటే అది మోదీ గారి వల్ల భారతీయ జనతా పార్టీ వల్లనే ఉందని మీకు తెలియజేస్తున్నాను అటువంటి పార్టీలో నేను ఉన్నందుకు నేను గర్వంగా భావిస్తున్నాను నేను ఆర్ఎస్ఎస్ గా స్టూడెంట్ లైఫ్ లో విద్యార్థి పరిషత్ కాలేజీ లైఫ్ లో తర్వాత యువ మోర్చాలో మన వెంకయ్య నాయుడు గారు ఆల్ ఇండియా ప్రెసిడెంట్ నేను వైస్ ప్రెసిడెంట్ గా ఉండటం తర్వాత భారతీయ జనతా పార్టీలో రావటం నా పూర్వ జన్మ సుకృతంగా భావిస్తున్నాను మిత్రులారా దేశం అంటే ఒక ప్రాణాలు అర్పించే యోధులు ఎంతోమంది ఉన్నారు ఈ దేశంలో అటువంటి దేశంలో మనం కొంతమంది భారతదేశం మనకు హక్కులు ఉంటే ఏమి భారతదేశం ఉంటే ఏమి చైనా జిందాబాద్ అయితే ఏమి పాకిస్తాన్ జిందాబాద్ అయితే ఏమని కొంతమంది ముందుకు వెళ్తున్నారు వారికి నేను ఒకటే సమాధానం చెప్తున్నాను ఈ దేశం నుంచి వెళ్ళిన మైనార్టీలు పాకిస్తాన్లో అంటే అక్కడ కూడా ముస్లింలు దేశ విభజన అప్పుడు వెళ్ళిన వాళ్ళు సెకండ్ సిటిజన్గా ఉన్నారు ఇక్కడ భారతదేశంలో మైనార్టీస్ ఫస్ట్ సిటిజన్స్ కాదు మైనార్టీ హక్కులతో ఫస్ట్ సిటిజన్స్ కన్నా ఎక్కువ హక్కులతో ఉన్నారని సభాముఖంగా తెలియజేస్తున్నాను ఇది మరవరాదని మైనార్టీస్కు తెలియజేస్తున్నాను మిత్రులారా భారతీయ జనతా పార్టీ అంటే ఏదో అంటచబుల్ కాదు దేశం కోసం పోరాడే దేశ భారతీయ జనతా పార్టీ దేశం బాగుంటే మనమంతా బాగుంటామని పోరాడే భారతీయ జనతా పార్టీ మీరందరూ తెలుసుకోవాల్సింది ఈరోజు మీరు చూడండి కర్నూలు చుట్టుపక్కల గత కొన్ని సంవత్సరాలుగా ఏమైనా జరిగింది అంటే ఒక భారతీయ జనతా పార్టీ నేషనల్ పార్టీ వారి రూలింగ్లోనే ఇక్కడ జరిగింది మీరు ఇక్కడ వెనక చూడండి కొండారెడ్డి బుర్జు లైటింగ్ కానీ మరి ఆగస్టు 15న పెద్ద హయ్యెస్ట్ 50 మీటర్స్ పైన ఉండే ఫ్లాగ్ ఇక్కడ ఎరెక్ట్ చేస్తున్నాం అది కూడా నేను అక్కడ గవర్నమెంట్ ఆఫ్ ఇండియాతో కన్విన్స్ చేసి తెప్పించిన కార్యక్రమం ఈ లైటింగ్ మరి అలాగే కర్నూలు పక్కన మీరు చూస్తే ఇండ్లు వేలాది ఇండ్లు అది కూడా కేంద్ర ప్రభుత్వ సహకారంతో వచ్చింది మీరు ఏదైనా చూడండి జనరల్ హాస్పిటల్లో 100 కోట్ల రూపాయలు క్యాన్సర్ హాస్పిటల్కు 90 కోట్ల రూపాయలు బ్యాంకులో డిపాజిట్ చేస్తే అది తీసుకోపోయి ఇతర ఖర్చులు వాడారే కానీ ఇంతవరకు దాన్ని పునాది రాళ్ళు కూడా లేపకుండా జనరల్ హాస్పిటల్లో ఉన్నారు ఏదైనా కార్యక్రమం చూడండి మరి అలాగే నీటి సప్లై కోసం మంచి నీటి ఇవ్వాలా అని దానికి కొన్ని 100 కోట్ల రూపాయలు ఇస్తే పైపులు ఎక్కడా కనపడకుండా ఉన్నాయి మరి ఇలాంటివి మళ్ళీ ఆ డిఆర్డిఏ పెద్ద డిఫెన్స్ ప్రాజెక్ట్ కర్నూలు పక్కనే ఉంది ఏదైనా స్టేట్ గవర్నమెంట్ ఇక్కడ ఏదైనా చేస్తుండే ప్రాజెక్ట్ మీకు ఏమైనా కండ్లకు కనబడితే నోరెత్తి చెప్పచ్చు ఒక్క ప్రాజెక్ట్ లేదు ఏదైనా చేస్తున్నదంటే గవర్నమెంట్ ఆఫ్ ఇండియా చేస్తున్నది మోదీ ప్రభుత్వం చేస్తున్నది ఇది మరవరాదని మీ అందరికీ తెలియజేస్తున్నాను ఇది రాష్ట్రమంతా ఇదే జరుగుతున్నది ఒక కర్నూలు మీకు ఎగ్జాంపుల్ చెప్పాను త్వరలో రాయలసీమ నీటి హక్కుల కోసం భారతీయ జనతా పార్టీ తరఫున నీటి హక్కుల కోసం మన రైట్స్ కోసము మన రాయలసీమ ప్రాంత హక్కుల కోసం ఒక పోరాటాన్ని కూడా రూపుదిద్దుకొని ముందుకు వెళ్తామని సభాముఖంగా తెలియజేస్తున్నాను సయ్యద్ మహమూద్ పీర్ బ్యూరో రిపోర్ట్.
द पीर टाइम्स।